އިއްޔެ ޑީއާރްޕީން ޤައުމީ ޕާޓީއާއެކު ހެދި ކޯލިޝަނާ މެދު ހިތްހަމަ ނުޖެހޭކަން މައުމޫން ފެކްޝަންގެ ބައެއް ބޭފުޅުން ހާމަކޮށްފި. އިއްޔެ ބޭއްވި އެ ޕާޓީގެ ކައުންސިލުން ނިންމި ނިންމުމާ، މި ނިންމުން ނިންމާފައިވިތާ 24 ގަޑިއިރު ހަމަ ނުވަނީސް މިކަމާ މެދު ހިތްހަމަނުޖެހުން ފާޅުކޮށްފައިވާއިރު، ޑީއާރްޕީގެ އެއް ނައިބް ލީޑަރު ކަމަށްވާ އިބްރާހިމް ޝަރީފްގެ ލީކުވެގެން އުޅޭ އޯޑިއޯއާ ގުޅިގެން އެ ޕާޓީގެ ސެކްރެޓަރީ ޖެނެރަލަށް ޤަރާރެއް ފޮނުވާފައިވާކަމަށް އެ ޕާޓީން މައުލޫމާތުދޭ. ހަމަނުޖެހުންތަކަކަށްފަހު ޑީއާރްޕީން އިއްޔެ ބޭއްވި ޤައުމީ ކައުންސިލްގެ ބައްދަލުވުމުގަ ވަނީ މީގެ ކުރިން އެ ޕާޓީގަ އުޅުއްވި މެމްބަރު އަދި އެ ޕާޓީގެ ނައިބު ލީޑަރުކަން ވެސް ކުރައްވާފައިވާ ޑޮކްޓަރ ހަސަން ސައީދުގެ ޕާޓީ ކަމަށްވާ ޤައުމީ ޕާޓީއާއެކު ކޯލިޝަނެއް ހެދުމަށް ނިންމާފަ. މިހާރުވެސް ޕީއޭއާއެކު ކޯލިޝަނެއްގަ އޮތް ޑީއާރްޕީން ޤައުމީ ޕާޓީއާއެކު ކޯލިޝަނެއް ހަދާފައިވަނީ ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބުގަ އެ ޕާޓީއަށް އެއްބާރުލުން ދިނުމުގެ ގޮތުންނާ ސަރުކާރު ޖަވާބުދާރީވުމުގެ ގޮތުން ކަމަށް ޑީއާރްޕީން ވަނީ ހާމަކޮށްފަ. ކައުންސިލްގަ ހިމެނިވަޑައިގަންނަވާ 34 މެމްބަރުންގެ ތެރެއިން 22 މެމްބަރުން ބައިވެރިވި ބައްދަލުވުމުގަ މި ނިންމުން ނިންމާފަ ވީނަމަވެސް، މި ނިންމުމާ މެދު ޕާޓީގެ އިސް ސަފުގަ ހަރަކާތްތެރިވާ ފަރާތްތަކުން، ޚާއްޞަކޮށް މައުމޫން ފެކްޝަންގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުން އެކަމާ ހިތްހަމަނުޖެހޭކަން ވަނީ މީޑިއާގަ ފާޅުކޮށްފަ. މިކަމާ ގުޅޭގޮތުން މައުމޫން ފެކްޝަންގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންނާ ގުޅާލުމުން އެމްއެންބީސީއަށް ބަހެއް ލިބޭގޮތް ވަނީ ނުވެފަ. މައުމޫން ފެކްޝަނުން މިކަމާ ހިތްހަމަނުޖެހޭކަން ފާޅުކޮށް އެންމެ ބޮޑަށް ވާހަކަ ދައްކަވާފަ ވަނީ އެ ޕާޓީގެ ކައުންސިލްގަ ހިމެނިވަޑައިގަންނަވާ އާއިޝަތު އާޒިމާ ޝުކޫރު. މިކަމާ ގުޅޭގޮތުން އާޒިމާގެ ބަހެއް ހޯދާލުމަށް ގުޅުމުން މިކަމާ އެއްވެސް ކޮމެންޓެއް ކުރައްވަން ބޭނުންފުޅު ނުވާކަމަށް ވަނީ ހާމަކޮށްފަ. އެހެންނަމަވެސް ހަވީރު އޮންލައިނަށް އާޒިމާ ދެއްވާފައިވާ އިންޓަވިއުއެއްގަ ވިދާޅުވެފަ ވަނީ، ގައުމީ ޕާޓީއަކީ އެންމެ ރަނގަޅު ކޯލިޝަންތޯ އަދި މިއީ ކޯލިޝަން ހެދުމަށް ރަނގަޅު ވަގުތުތޯ ސުވާލު އުފެދޭ ކަމަށް ވިދާޅުވެފަ. އަދި ޑީއާރްޕީއާ، ޕީއޭއާ، ގައުމީ ޕާޓީއާ، ޖުމްހޫރީ ޕާޓީއާ އެއްކޮށް އިއްތިހާދުވެ މަސައްކަތް ކުރަމުންދާއިރު، އެންމެ ފަރާތަކާ މެދު ކުއްލި ގޮތަކަށް ކޯލިޝަން ހެދުމުން ސުވާލު އުފެދޭ ކަމަށް ވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން ހަވީރު އޮންލައިންގަ ބުނެފަ ވަނީ، ޑީއާރްޕީގެ ޒައީމަކީ އާއްމުންގެ ވަރަށް މަގްބޫލުކަން ލިބިވަޑައިގެންފައިވާ ބޭފުޅެއް ކަމަށާ، އެމަނިކުފާނާ ދެކޮޅަށް ގައުމީ ޕާޓީގެ ރައީސް ޑޮކްޓަރ ހަސަން ސައީދު ވާހަކަ ދައްކަވާފައިވާ މިފަދަ ދަނޑިވަޅެއްގަ އެގްރިމެންޓް ހެދުމަށް ނިންމުމަކީ ޑީއާރްޕީގެ އާއްމު މެމްބަރުން ވެސް ގަބޫލު ކުރާނެ ކަމެއް ނޫން ކަމަށް. މިކަމާ ބެހޭގޮތުން އާޒިމާ މިގޮތަށް ވާހަކަ ދައްކާފައިވާއިރު، ޒައީމް މައުމޫންގެ ސްޕޯކްސްމަން މުހައްމަދު ޝަރީފް ވިދާޅުވީ، ޑީއާރްޕީން އިއްޔެ ގައުމީ ޕާޓީއާއެކު ކޯލިޝަން ހެދުމަށް ނިންމި ނިންމުމާ ގުޅިގެން އަދި އެކަމާ ޒައީމް ވަކި އެއްޗެއް ވިދާޅު ނުވާ ކަމަށާ، މިކަން ހިނގާފައިވާ ގޮތް އަދި ނޭނގޭ ކަމަށް. ބައެއް މީޑިއާތަކުގަ މައުމޫން ފެކްޝަންގެ ބައެއް ބޭފުޅުން ގައުމީ ޕާޓީއާ މެދު ހެދި ކޯލިޝަނާ މެދު ހިތްހަމަ ނުޖެހޭކަން ފާޅުކޮށްފައިވާއިރު، ތަސްމީން ފެކްޝަނުން ބުނަނީ، އެ ނިންމުމަކީ ކައުންސިލްގެ އަޣުލަބިއްޔަތުން ނިންމާފައިވާ ނިންމުމެއްކަމަށާ، އެއީ ޑީއާރްޕީގެ ނިންމުމެއްކަމަށް. އަނެއްކޮޅުން ބަލާއިރު ލީކުވެގެން އުޅޭ އެ ޕާޓީގެ އެއް ނައިބު ލީޑަރ އިބްރާހިމް ޝަރީފްގެ އޯޑިއޯއާ ގުޅިގެން އެ ޕާޓީގެ ސެކްރެޓަރީ ޖެނެރަލަށް މެމްބަރެއް ގަރާރެއް ފޮނުވާފައިވާ ކަމަށް ޑީއާރްޕީގެ އޮފިޝަލެއް ވިދާޅުވި. މި އޯޑިއޯއާ ގުޅޭގޮތުން އިބްރާހިމް ޝަރީފް ބުނެފައިވަނީ އެއީ އޭނާގެ އަޑު ކަމަށާ ނަމަވެސް އެ އޯޑިއޯ ވަނީ އެޑިޓް ކޮށްފަ ކަމަށް. ގައުމީ ޕާޓީއާއެކު ކޯލިޝަން ހެދުމާ ގުޅިގެން ޑީއާރްޕީގެ އެތެރޭގަ އުޅޭ ހިތްހަމަނުޖެހުންތައް އިތުރަށް ގޯސްވެދާނެ ކަމަށް ބެލެވޭއިރު، ޑީއާރްޕީއާއެކު ކޯލިޝަން ހެދުމަށް ގައުމީ ޕާޓީގެ ކައުންސިލުން ވަނީ މި ހަފްތާގެ ހޯމަ ދުވަހު ނިންމާފަ. ސާކްގެ ސެކްރެޓަރީ ޖެނެރަލް ކަމުގެ މަޤާމަށް ދިވެހިރާއްޖެއިން ހުށަހެޅުއްވި އަލްއުސްތާޒާ ފާތިމަތު ދިޔާނާ ސައީދުގެ ނަން ސާކްގެ ވަޒީރުންގެ މަޖިލީހުން ފާސްކުރެއްވުމުން އެކަމަނާ ތާރީޚުގެ ތެރެއަށް ވަންނަވައިފި. ދިވެހިރާއްޖެއިން ސާކްގެ ސެކްރެޓަރީ ޖެނެރަލަކަށް ކުރީގެ އެޓާނީ ޖެނެރަލް ފާތިމަތު ދިޔާނާގެ ނަން ފާސްކޮށް އިއްޔެ ނިމުނު ސާކް މެމްބަރު ޤައުމުތަކުގެ ވަޒީރުންގެ މަޖިލީހުގެ 33 ވަނަ ބައްދަލުވުމުގަ އެކަން އިޢުލާން ކުރުމާއެކު، އެކަމަނާ ވެވަޑައިގަންނަވަނީ ސާކްގެ ތާރީޚުގަ ފުރަތަމަ އަންހެން ސެކްރެޓަރީ ޖެނެރަލަށް. އަދި އެކަމަނާއަކީ އެ މަގާމް އަދާކުރައްވާ އެންމެ ހަގު ބޭފުޅާގެ ގޮތުގައިވެސް ފާހަގަކުރެވިގެންދޭ. އަދި މިއީ ސާކްގެ ރިހި ޔޫބީލް އަހަރުގެ އިތުރުން 17 ވަނަ ސާކް ސަމިޓް އައްޑު އަތޮޅާ ފުވައްމުލައްގަ ބޭއްވުމަށް ތައްޔާރުވަމުންދާ ދަނޑިވަޅެއްގަ އައްޑޫ ބޭކަނބަލަކު ސާކްގެ ސެކްރެޓަރީ ޖެނެރަލް ކަމުގެ މަޤާމުގެ ޒިންމާ އަދާކުރައްވަން ފެއްޓެވި ތާރީހީ ވަގުތު. އަދި މީ ތާރީހީ އިއްތިފާގެއްކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. ސާކްގެ މެމްބަރު ޤައުމުތަކުގެ ވަޒީރުންގެ މަޖިލީހުން ނިންމާފައިވަނީ މިއަންނަ މާޗް މަހުން ފެށިގެން 3 އަހަރު ދުވަހަށް ދިޔާނާ މަޤާމުގެ ޒިންމާ އުފުއްލަވާ ގޮތަށް. ނިމިގެންދިޔަ ވަޒީރުންގެ ބައްދަލުވުމުގަ ދިވެހިރާއްޖޭގެ ސްޓޭޓް މިނިސްޓަރ ފޯ ފޮރިން އެފެއާޒް އަޙްމަދު ނަސީމާ އެ މިނިސްޓްރީގެ ޕާމަނެންޓް ސެކްރެޓަރީ ބައިވެރިވެވަޑައިގެންނެވި. މި ބައްދަލުވުމުގަ 17 ވަނަ ސާކް ސަމިޓް ރާއްޖޭގަ ބޭއްވުމަށް ވަމުންދާ ތައްޔާރީތަކާ ބެހޭގޮތުން މެމްބަރު ޤައުމުތަކަށް މައުލޫމާތު ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ނަސީމް އެރުވި. އަދި ރާއްޖެ ސާކް ޗެއާ ކުރަން މި ލިބޭ ދައުރުގަ މޫސުމަށް އަންނަ ބަދަލުތަކަށާ ދޭދޭ ޤައުމުތަކުގެ ގުޅުން ވަރުގަދަ ކުރުމާ، ކާރިސާއެއް ކުރިމަތިވާ ހިނދު އަމަލުކުރާނެ ނިޒާމް ވަރުގަދަ ކުރުމަށާ، ސަފްޓާގެ ދަށުން ދޭދޭ ޤައުމުތަކުގެ އިޤްތިޞާދާ ވިޔަފާރީގެ މުޢާމަލާތްތައް ވަރުގަދަ ކުރުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް ވިދާޅުވި. އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ސާކްގެ ޤައުމުތަކުގެ މެދުގަ ޤާއިމްކުރަމުންދާ ކަނޑުގެ ދަތުރުފަތުރުގެ ވިއުގައިގެ ތެރެއަށް އިންޑިއާގެ ކާގޯޔާ ފަސިންޖަ ލައިނެއް އިތުރުކުރުމުގެ މުހިންމުކަމުގެ މައްޗަށް ވެސް ބައްލަވާލެއްވި. ސްޓޭޓް މިނިސްޓަރ ވަނީ ބައްދަލުވުމުގެ ހަވާސާގަ ބޫޓާން، ސްރީލަންކާ އަދި އަފްޣާނިސްތާންގެ ޚާރިޖީ ވަޒީރުންނާ ވަކިވަކިން ބައްދަލުކުރައްވާފަ. ދިވެހިރާއްޖޭގެ ކުންފުންޏެއް ކަމަށްވާ އޯޝަން ހޯލްޑިންގްސް ޕްރައިވެޓް ލިމިޓެޑުން އެ ކުންފުނީގެ ފަޅުވެރިންނަށް ވޭތުވެދިޔަ ހަތް މަހު މުސާރަ ނުދޭ ކަމަށް ބުނެ، އެ ކުންފުނީގެ އޯޝަން ކެރިއަރ ކާގޯ ބޯޓުގަ މަސައްކަތް ކުރަމުންދާ ފަޅުވެރިން ހަޅުތާލު ކުރަން ފަށައިފި. އިރުމަތީ މެލޭޝިޔާގެ ބަނދަރެއްގަ މިހާރު އޮތް މި ބޯޓުގަ 10 ދިވެހިންނާ އިންޑިޔާގެ ރައްޔިތަކު ވަޒީފާ އަދާކުރަމުންދާ ކަމަށް މައުލޫމާތު ލިބޭ. ބޯޓުން ވާހަކަ ދެއްކި މީހަކު މަސްލަހަތަށްޓަކާ އޭނާގެ ނަން ހާމަ ނުކުރުމަށް އެދުމުން ބުނީ، މުސާރަ ނުލިބިގެން ކުރާ މުޒާހަރާގެ ބޯޓުގެ ކެޕްޓަން ފިޔަވާ އެންމެން ބައިވެރިވާ ކަމަށް. މެލޭޝިޔާގެ ބަނދަރެއްގަ އޮންނަތާ ހަތަރު ދުވަސްވެފައިވާއިރު، ބޯޓުގެ މަސައްކަތްތައް މި މުޒާހަރާގެ ސަބަބުން ހުއްޓިފައިވާ ކަމަށް މައުލޫމާތު ލިބޭ. އޯޝަން ކެރިއާގަ ހުރި މީހަކު އެމްއެންބީސީއަށް ފޯނުން މައުލޫމާތު ދެމުން ބުނީ، ހަޅުތާލު ކުރަން ޖެހުނީ މުސާރަ ނުލިބި މަސްތަކެއް ފާއިތުވެގެން ދިޔުމުގެ އިތުރުން ބޯޓުން ފެން ހުސްވުމުން ކަމަށް. ބޯޓު ފުރައިގެން ބާސެކި ޕޯޓު ކިލާނަށް އައިމަ ކަޕްޓަން ބުނި މުސާރަ ލިބޭނެ ހުރިހާ އެންމެންނަށް. ދެން ޕޯޓު ކިލާނަށް ގޮއްސަ އެތާ އައުޓް އެންކަރ އޮއްވަ ފެނާ އިސްވީން ހުސްވީމަ މި ކަޕްޓަން ބުނި ވާހަކައަކީ ޕޯޓް ކޮންޓްރޯލަށް ގޮވާނަންނޭ ފެން ނުދީފިއްޔާ. ދެން އެހެން ބުނީމަ އެތެރެއަށް ބޯޓު ވެއްދި. ވައްދާފަ އެތަނުން ފޯރުކޮށްލަން ވެސް މީހުން ރީތިވާ އެއްޗެއް ގަންނަން ވެސް ލާރިއެއް ނުދޭ. ދެން އެތަނުން ވެސް މުސާރަ ވާހަކައަކީ ބުނީ މި އަނެއް ލޯޑިން ޕޯޓަށް ގޮއްސަ އަނެއް ބާކީ ހުސްކުރަން ދާ ތަނަށް ގޮއްސަ ހުސްކޮށްފަ އަނެއްކާ ލޯޑިން ކުރަން ދިޔައިމަ ލާރި ލިބޭނެ. ދެން އެހެން ބުނީމަ ބޯޓުގެ ހުރިހާ އެންމެން ނިންމީ ޖެޓީއަށް ވާހަކައަކީ ދިޔައިމަ މި މުސާރަ ނުދޭ ކިޔާފަ އެކި އެކި ވައްތަރުގެ ފޮތިފޮތިގަނޑު ދަމާގޮތަށް ނިންމައިގެން ތިބި ހުރިހާ އެންމެން. އިރު ބޯޓު ޖެޓީއަށް ދިޔައިމަ މި އަނެއް ފޮތިގަނޑުތައް ދަމާލި. ދަމާލީމަ ދެން ކާގޯ މަސައްކަތްކުރާ މީހުން އައިސްފަ އެމީހުން ބަލާލާފަ މުސާރަ ނުދޭ ބޯޓެއް ވީމަ އެމީހުން ދިޔައީ. މޯލްޑިވްސް ސީފެއަރސް އެންޑް ލޭބަރ ޔޫނިއަނުން ބުނީ، އޯޝަން ކެރިއާގަ ތިބި މީހުން ހަޅުތާލު ކުރަމުންދާކަމުގެ މައުލޫމާތު ލިބުމުން ޓްރާންސްޕޯޓް އޮތޯރިޓީއާ ގުޅިގެން މައްސަލަ ހައްލުކުރުމަށް މަސައްކަތް ކުރަމުންދާކަމަށް. އަދި އެ ބޯޓް ނިސްބަތްވާ ކުންފުނި އޯޝަން ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑާ މިހާތަނަށްވެސް ގުޅިފާ ނުވާކަމަށް މޯލްޑިވްސް ސީފެއަރސް އެންޑް ލޭބަރ ޔޫނިއަނުން މައުލޫމާތު އަޅުގަނޑުމެން ހަމަ މި ދޭތެރެ ދޭތެރެ މިތިބެނީ އެވެރިން ހާލު އޮޅުންފިލުވަމުން މި ގެންދަނީ. ދެން މިހާރު ޚަބަރު ލިބިފައި ގޮތުގަ އެވެރިންނަށް ފެން ވެސް އެބަ ލިބޭ. ކުރީގަ މި އެވެރިން ބުނަނީ ވާހަކަޔަކީ މިކަންތައްތައް ކުރަން ޖެހުނީ ވަރަށް ގިނަ ދުވަސް ވަންދެން މުސާރަ ނުދީ، 7 މަސް ވަންދެން މުސާރަ ނުދީ ތިބުމުގެ ސަބަބުންނޭ. ދެން ސީފެއަރސް ޔޫނިއަން އެއްވެސް ގޮތެއް ތަރުހީބު ދޭ ކަމެއް ނޫން މި ސްޓްރައިކް ކުރުމަކީ. ދެން އެހެންނަމަވެސް މިހާރު އެކަންތައްތައް އެހާ ހިސާބަށް ދިޔާމަ ދެން އަޅުގަނޑުމެން މި އެވެރިންނާ ގުޅާން ކުރެވެން ހުރިހާ ކަމެއް ކުރާނެ. ޓްރާންސްޕޯޓް އޮތޯރިޓީން އޮފިޝަލަކު މިއަދު ވިދާޅުވީ، އެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ އޯޝަން ހޯލްޑިންގްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ޒިންމާދާރު ބޭފުޅުން އެ އޮތޯރިޓީއަށް ހާޒިރުކުރުމަށް ކުރި މަސައްކަތް މިހާތަނަށް ކާމިޔާބުވެފާ ނުވާކަމަށާ، މިހާރު ފުލުހުން މެދުވެރިކޮށް އެކަން ކުރުމަށް މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމަށް. އެމްއެންބީސީ ވަންއަށް އެނގިފާވާ ގޮތުގަ އޯޝަން ކެރިއާއަކީ ބޭރުގެ ކުންފުންޏަކަށް ކުއްޔަށް ދީފާވާ ކާގޯ ބޯޓެއް. އެމްއެންބީސީ ވަންއަށްވެސް އޯޝަން ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑާ ގުޅުމަށް ކުރި މަސައްކަތް ވަނީ ނާކާމިޔާބުވެފަ.